హలో వ్యూవర్స్, వెల్కమ్ టు అవర్ ఛానల్. డిజాస్టర్ మేనేజ్మెంట్లో వరదలు అనేటువంటి దాన్ని మనం స్టార్ట్ చేద్దాం. ఏంటంటే ఇది వరదలు. ఈ వరదలు ఫ్లడ్స్ అనేటువంటి మనకి ఫోర్త్ పార్ట్. ఇది ఇందులో భాగంగా ప్రకృతి కారకాలలో 4వ భాగం. ఇందులో ఉన్నటువంటి రకాలు ఏంటనేదాన్ని ఒకసారి స్టడీ చేద్దాం. మనం వరదలకు సంబంధించినటువంటి పరిచయం చేసుకోవాలి. మనం వరదల్లో పరిచయం. దీని తర్వాత నది జీవిత దశలు అంటాం. నది జీవిత దశలు అనేటువంటిది రెండవది. ఇక దీంట్లో మూడవదాన్ని తీసుకుంటే ప్రపంచం వరదలు. ఇందులో 4వది భారతదేశం వరదలు. ఆంధ్ర తెలంగాణ వరదలు. ఈ 3 ప్రపంచం, భారతదేశం, ఆంధ్ర తెలంగాణ. ఇక నెక్స్ట్ దీంట్లో 6వ భాగాన్ని మనం తీసుకుంటే వరదలు వ్యక్తిగతమైనటువంటి చర్యలు. వరదల్లో వ్యక్తిగత జాగ్రత్తలు. వ్యక్తిగత జాగ్రత్తలు తీసుకోవాల్సిన వ్యక్తిగత జాగ్రత్తలు. దీని తర్వాత వరదలు నష్టాలు ఏమేమి ఉంటాయి. తర్వాత అదే వరదలు నష్ట నివారణ చర్యలు. తర్వాత ఈ వరదల వల్ల లాభాలు అనేసి అంటాం. ఇక లాస్ట్ వన్ దీంట్లో మనం ఏంటనేసి అంటే వరదల యొక్క ఉపశమన వ్యూహాలు. ఇలా మనకి ఏంటనేసి అంటే ఈ యొక్క 10 పార్ట్స్ అనేటువంటి రావాలి. ముందుగా వరదలకు సంబంధించినటువంటి పరిచయం అనేదాన్ని చూద్దాం మనం. ఫస్ట్ పరిచయం వరదల యొక్క ఇంట్రడక్షన్. అసలు వరద అనగానేమి అంటే ఏదైనా ఒక నది ముందుగా లేదా ఒక ప్రవాహంలో ఏమంటుందాన్ని ప్రవహించే గరిష్ట నీటి పరిమితిని ఛానల్ కెపాసిటీ అంటారు. ఒక ప్రవాహంలో ప్రవహించే గరిష్ట నీటి పరిమితిని ఛానల్ కెపాసిటీ అంటారు. అయితే ఛానల్ కెపాసిటీకి మించి నీరు ప్రవహించడాన్ని మనం వరద అనేసి అంటాం. వరద అంటే ఏంటి అనేసి అంటే ఇది ఏంటంటే ఒక ప్రవాహంలో ప్రవహించేటువంటి గరిష్ట నీటి పరిమితిని ఛానల్ కెపాసిటీ అనేసి అంటాం. ఈ ఛానల్ కెపాసిటీని మించి నీరు ప్రవహించడాన్ని వరద అనేసి అంటాం. అసలు ఛానల్ కెపాసిటీ ఎలా కనిపిస్తుంది? ఛానల్ కెపాసిటీ, ఈ ఛానల్ కెపాసిటీ అనేది ఎలా మనం గుర్తించగలుగుతాం అనేసి అంటే ఒక నదీ పరివాహక ప్రాంతాన్ని మనం తీసుకుందాం. ఇలా నదీ పరివాహక ప్రాంతం. ఈ నదీ పరివాహక ప్రాంతంలో నీరు ఎల్లప్పుడూ ఉండేటువంటి భాగం ఇది. దీన్ని ఏమంటామంటే నిరంతరం నీరు నిలిచి ఉండే ప్రాంతం. అలా నిరంతరం నీరు నిలిచి ఉండే ఈ ప్రాంతాన్ని ఏ జోన్గా పిలుస్తారు? ఏమంటామంటే దీన్ని జోన్ ఏ, నిరంతరం నీరు నిలిచి ఉండేటువంటి ప్రాంతం. నెక్స్ట్ వన్, ఇక్కడ నుంచి మనం ఇది తీసుకుంటే దీనిని ఏమని చెప్పుకోవచ్చు అంటే రైనీ సీజన్లో వర్షపాతం వల్ల ప్రవహించేటువంటి నీరు. దీనినే బీబీ జోన్ అనేసి అంటాం. ఇదేంటి అనేసి అంటే రైనీ సీజన్లో లేదా వర్షాకాలంలో
వరద నీరు చేరే ప్రాంతం ఆడి వరకు వస్తాయి. అయితే ఆ వరద నీరు అనేటువంటిది అధికంగా పెరిగితే మనకేమవుతుంది, ఇలా వచ్చేస్తుంది. ఇలా దీన్ని సిసి జోన్ అనేసి అంటాం. ఏ జోన్? బీపీ జోన్, సిసి జోన్ అనేసి అంటాం. ఈ సిసి జోన్ అనేటువంటిది ఏమని చెప్పొచ్చు అనేసి అంటే, అధిక వరదకు గురై ఒక నది ఛానల్ కెపాసిటీని చేరినటువంటి నీరు. అధిక వరదకు గురై నది కెపాసిటీకి చేరిన ప్రాంతం. అంటే నది కెపాసిటీ అనేటువంటిది మనకి ఎక్కడ కనిపిస్తుంది అనేసి అంటే ఇది నది కెపాసిటీగా మనం చెప్పుకుంటాం. ఇలా మనకు నది కెపాసిటీ అంటే సిసి జోన్ వరకు వస్తే నది కెపాసిటీ. అయితే ఈ నది కెపాసిటీని దాటి మనకి కొంత ఇలా కనిపిస్తుంది, ఇలా కొంత పైభాగం. ఈ పైభాగం ఏదైతే ఉందో ఈ పైభాగం మొత్తం కూడా ఏంటనేసి అంటే కొంతమేరకు మనకి మైదానం ఇసుకతో నిండిపోయి ఉంటుంది. ఈ యొక్క ఇసుకతో నిండినటువంటి ఈ భాగాలని ఏమంటారు అనేసి అంటే లేవీలు అనేసి అంటాం. ఈ లేవీలు అనేటువంటి కొంతమంది ఉంటారు కదా, ఏంటి అనేసి అంటే నిరుపేదకు సంబంధించినటువంటి ప్రజానికం. ఈ ప్రజానికం ఇక్కడ చిన్న చిన్న పూరు గుడిసెలు లాంటివి వేసుకోవడం జరుగుతుంది. ఇట్లా డేరల్లాగా ఇట్లా గుడిసెలు వేసుకుంటారు అన్నమాట. ఇలా చిన్న చిన్న పూరు గుడిసెలు ఈ లేవీలలో నిరుపేదలు వేసుకోవడం జరిగింది. అయితే ఈ సిసి జోన్ అనేటువంటిది ఏదైతే ఉందో దీనికి మించి మనకు వరద అనేది అంటే నీరు ప్రవాహం చేరితే దాన్ని మనం ఏమంటామంటే వరదగా అంటాం. ఈ కెపాసిటీ అనేది ఛానల్ కెపాసిటీ, ఒక నదికి లేదా ఒక కెనాల్కి కాలువకి ఇది కెపాసిటీ అనేసి అంటాం. ఈ యొక్క ఛానల్ కెపాసిటీకి మించి కనుక నీరు ప్రవహించినప్పుడు అలా నీరు అనేది ఇక పెరిగి ఇటువైపు నుంచి వచ్చినా ఇటువైపు కూడా వచ్చినా దీన్ని మనం ఏమని చెప్పాలి, ఇవి ఇలా ప్రవహిస్తే ఇది వరద అనేసి అంటాం. ఇట్లా మనకి ఛానల్ కెపాసిటీకి మించి ప్రవహించేటువంటి నీటిని మనం వరదగా చెప్పుకుంటాం. ఈ వరద అనేటువంటిది ఈ లేవీల మీదుగా వచ్చి ఆడున్నటువంటి ఆ నిరుపేదకు సంబంధించినటువంటి ఆ గుడిచెలని ఆ గృహాలను కొట్టుకొని తనతో పాటు తీసుకుని వెళ్ళిపోతుంది అనమాట. ఇది ఏంటి అనేసి అంటే వరద అంటే ఇలా మనం చెప్పాలా, ఛానల్ కెపాసిటీకి మించి రావడాన్ని వరద అనేసి అంటాం. ఇది పరిచయంలో భాగంగా వరద అంటే ఏంటి, అందులో మనం ఛానల్ కెపాసిటీకి మించి ఎలా అనేసి అంటే దీన్ని చూపెట్టాలి. నెక్స్ట్ వన్, నది యొక్క జీవిత దశలు ఏంటి అనే దాన్ని చూద్దాం మనం. పార్ట్ 2 నది యొక్క జీవిత దశలు. వరదల్లో రెండో భాగాన్ని చూద్దాం మనం ఒకసారి. నది యొక్క జీవిత దశలు. నది జీవిత దశలు. ఈ జీవిత దశల ఆధారంగా మనం వరదను గుర్తించాలి. ఏ జీవిత దశలలో వరదలు సంభవిస్తున్నాయి, వాటి ప్రత్యేకత. దీని మొత్తాన్ని మనం 3 భాగాలు చేస్తాం. 1 పర్వతీయ వరద. రెండోది మైదాన వరద. మూడో దాన్ని తీసుకుంటే ముఖద్వార వరద అనేసి అంటాం. ఎన్నున్నాయి మొత్తం 3. 1 పర్వతీయ వరద అన్నాం, 2 మైదాన వరద అన్నాం, 3 ముఖద్వార వరద అన్నాం. పర్వతీయ వరదని బాల్య దశ వరద అనే పేరుతో పిలుస్తాం. మైదాన వరదని మనం యవ్వన దశ వరద అనేసి అంటాం. ముఖద్వార వరదని వృద్ధాప్య దశ వరద అని పిలుస్తాం. ఒకవేళ ఈ పేర్లు ఇచ్చినా సరే కంగారు పడాల్సిన పని ఏం లేదు. పర్వతీయ వరదన్న, మైదాన వరదన్న, ముఖద్వార వరదన్న, లేదా బాల్య దశ, యవ్వన దశ, వృద్ధాప్య దశన, బోత్ ఆర్ వన్, అన్నీ ఒకటే, కంగారు పడాల్సిన పని లేదు. ఇది దీనికి సంబంధించింది, ఇది దీనికి. అయితే ఈ యొక్క పర్వతీయ వరద అనేది పర్వతాల మీద వర్షపాతం సంభవించినప్పుడు మనకు కనిపిస్తుంది. ఫర్ ఎగ్జాంపుల్ ఇలా మనం తీసుకుంటే ఇవి పర్వతాలు. ఈ పర్వతాల నుంచి మనం ఇలా గమనించినప్పుడు రైన్ఫాల్ అనేది స్టార్ట్ అవుతుంది. ఇట్లా
ఇలా మనం గమనిస్తే ఇవి రైన్ఫాల్ స్టార్ట్ అయింది. ఇలా స్టార్ట్ అయినప్పుడు ఈ ప్రాంతం నుంచి మనకి ఏమవుతుంది, నీళ్ళంతా కూడా వాటర్ అంతా కూడా ఇలా పడి అది కాస్త ఇలా ఒక్కసారిగా ఏమైంది అనేసి అంటే ప్రవాహం రూపంలో చాలా వేగంగా వచ్చేస్తుంది కిందికి. ఇటువైపు నుంచి వచ్చేసి ఒక్కసారిగా ఫ్లో స్టార్ట్ అవుతుంది. అయితే ఇవన్నీ ఏంటి, పర్వత ప్రాంతం కాబట్టి అవి చాలా వేగంగా దూసుకొని వస్తాయి. కాబట్టి ఈ పర్వతీయ వరద అనేటువంటిది ఆకస్మిక వరదకు కారణమవుతుంది. ఇది ఆకస్మిక వరదకు కారణమవుతుంది. ఆకస్మిక వరద అని దేనిని పిలుస్తారు అంటే 6 గంటలకు లోపు, వర్షం ప్రారంభమై 6 గంటల లోపు కనుక మనకు వరద స్టార్ట్ అయితే దాన్ని ఆకస్మిక వరద అనేసి అంటాం. ఈ ఆకస్మిక వరదలు ప్రధానంగా వచ్చేది బాలదేశ లేదా పర్వతీయ దేశ. కారణం ఏంటనేసి అంటే వాలు ఎక్కువగా ఉంటుంది కాబట్టి అధిక వర్షం పడినప్పుడు ఆ వరద వేగంగా వచ్చేస్తుంది. ఇది ఎగ్జాంపుల్గా మనం తీసుకోవాలనేసి అంటే ఉత్తరాఖండ్ వరద 2013లో సంభవించింది. చాలా భయంకరంగా వేగంగా సంభవించింది. అక్కడ ఉన్నటువంటి నదులు ఏంటేంటి, ఒకటి గంగానది పరివాహక ప్రాంతంలో ఉండే 2 భాగాలు అలకానంద, భగీరథ. ఆ రెండిటితో పాటు మందాకిని అనేటువంటి అలకానంద ఉపనది. ఆ 3 నదుల వల్ల, ఒకటి మందాకిని, అలకానంద, భగీరథ, వీటి వల్ల ఆ యొక్క ఉత్తరాఖండ్ వరద అనేటువంటిది ఆకస్మిక వరద అనేటువంటిది ఏర్పాటు చేయటం జరిగిందనమాట. ఒక్కసారిగా పొంగిపోయింది. ఆ పరివాహక ప్రాంతంలో చాలా మంది కొట్టుకుని కూడా పోయారు. ఇది గమనించాల్సిన విషయం. ఎక్కడ, ఈ యొక్క పర్వతీయ పరివాహక ప్రాంతం. ఇది బాల్యదశ, అప్పుడే పుట్టింది కాబట్టి. ఇక్కడ నుంచి మనకి ఏమవుతుందంటే మైదానంలోకి ఎంటర్ అవుతుంది. ఈ మైదానంలోకి ఎంటర్ అయ్యి మైదానంలో ఇలా పాము మెలకల్లాగా ప్రయాణం చేసుకుంటూ వెళ్ళిపోతుంది. ఇది ఇలా, దీనినే మైదాన వరద లేదా యవ్వన దశ వరద అనేసి అంటాం. ఎక్కువ నష్టానికి చేకూర్చడంలో ఇది ఎంతో, ఇది కూడా అంతే. ఎందుకు అనేసి అంటే ఈ ప్రాంతంలో ఆకస్మికంగా వచ్చి ఆ ప్రాంతం మొత్తం దెబ్బతింటుంది. ఈ ప్రాంతాలను అయితేనేమో ఈ యొక్క నదీ పరివాహక ప్రాంతాలు ఎమ్మటి మనోళ్ళు ఏం చేస్తారంటే పంట పొలాలను ఏర్పాటు చేస్తారు. ఇవన్నీ పంట పొలాలు. ఇలా మరి పంట పొలాలతో పాటు మనోళ్ళు గృహ నిర్మాణాలు కూడా చేస్తారు. ఇదంతా విలేజెస్. ఇలా గృహ నిర్మాణం అనేటువంటి చేయడం జరిగింది. ఇక్కడ ఇలా అన్ని విలేజ్ గృహ నిర్మాణాలు. ఇటువైపు కూడా సేమ్. ఇలా మనకి ఏంటంటే పంట పొలాలు కనిపిస్తాయి. అదేవిధంగా ఇక్కడ గృహ నిర్మాణాలు కూడా కనిపిస్తాయి. అలా పంట పొలాలు, గృహ నిర్మాణాలు మైదాన పరివాహక ప్రాంతానికి వస్తే అధికంగా కనిపిస్తాయి. అయితే నది కెపాసిటీకి మించి, ఛానల్ కెపాసిటీకి మించి ఒక్కసారిగా వరద అనేది వచ్చినప్పుడు ఈ ప్రాంతం మీద ఈ ప్రాంతాల మీద దాడి చేస్తూ ఆ పంట పొలాలని, గ్రామాలను చుట్టుముట్టుకుని తనతో పాటు తీసుకుని వెళ్ళిపోద్ది. పంట పొలాలని, గ్రామాలని తనతో పాటు చుట్టుకుని వెళ్ళిపోద్ది. అయితే ఈ గ్రామీణ పరివాహక ప్రాంతాల్లో కూడా సిమెంటేషన్ అనేటువంటి ప్రక్రియ వలన ఆ యొక్క గ్రామాలలోకి ప్రవేశించిన నీరు ఇనికిపోవడానికి ఆస్కారం లేక మొత్తం కూడా ఏమవుతుంది అనేసి అంటే వరదపాతం పెరుగుతుంది. అదే గ్రామాల్లోకి ఎంటర్ అయినటువంటి నీళ్ళు ఇంకుడు గుంతలు అనేటువంటి ఉన్నట్టయితే అవి నిండిపోయి అందులోకి ఇనికిపోతూ ఉండేటువంటి. కానీ మనకు ఆ ఛాన్స్ ఉంది, ఇప్పుడు లేదు. అలా మనకి ఏంటంటే అంటే సిమెంటేషన్ అనే ప్రక్రియ ఈ వరదలకు ప్రధానమైన కారణంగా చెప్పుకోవచ్చు. ఇది ఏమంటాం అనేసి అంటే పంట పొలాలు, గ్రామాలు లేదా పట్టణాలు దేనికి గురైతాయి, వరదకు గురి అగుట అనేసి అంటాం. ఫర్ ఎగ్జాంపుల్ 2005లో ముంబై వరదలు, సిటీ ముంబై వరదలు భయంకరంగా వచ్చినాయి. అదే 2009లో మనం తీసుకుంటే ఆంధ్ర తెలంగాణ పరివాహక ప్రాంతంలో కృష్ణా వరదలు, కృష్ణా నది ఉప్పెన అనేసి అంటాం. ఈ ఉప్పెన అనేటువంటిది కారణంగా ఒక పక్క కర్నూలు జిల్లా, ఇటు పక్కనైతేనేమో మహబూబ్నగర్ జిల్లా, తెలంగాణలో మహబూబ్నగర్ జిల్లా, ఆంధ్రప్రదేశ్లో కర్నూలు జిల్లా, ఇవి వరదలు కొట్టుకుపోవడం, చాలా వరకు నష్టం, డ్యామేజ్ అనేది జరిగింది. పంట నష్టం కూడా ఎక్కువ జరిగింది. అలా పంట నష్టాలు, అదేవిధంగా ప్రాణ నష్టాలు రెండు కూడా జరిగేది ఎక్కడ అనేసి అంటే మైదాన వరద లేదా యవ్వన దశ వరదలో సంభవిస్తాయి. ఇక నెక్స్ట్ వన్,
ముఖద్వార వరద అనేసి అంటే ఒక నది తన ముఖద్వారాన్ని ఏర్పాటు చేసుకునే ముందు ఇదంతా కూడా సముద్రంలో కలవడానికి వెళ్ళిపోయి సముద్రంలో కలుస్తుంది. అయితే ఈ ప్రాంతంలోకి వచ్చిన తర్వాత అక్కడ మొత్తం కూడా ఏమైందంటే ఒక్కసారిగా నది యొక్క వేగం తగ్గిపోయి ఈ పరివాహక ప్రాంతంలో ఏం చేస్తుంది అంటే ఇసుకని వదిలిపెట్టి ఆ యొక్క మొత్తం డెల్టాలు ఏర్పరచుకుంటూ పోయి సముద్రంలో కలుస్తుంది. ముఖద్వార ప్రాంతంలో ఆడ ఇసుకని వదిలేసి డెల్టాలను ఏర్పరుస్తూ పోయి సముద్రంలో కలుస్తాయి. నీటి వేగం ఏమైనా ఉంటుందా? ఉండదు. అయితే ఈ వరదకు సంబంధించినటువంటి వాటిల్లో ముఖద్వార వరద అతి తక్కువ ప్రాణ నష్టాన్ని అదేవిధంగా పంట నష్టాన్ని కలుగజేస్తుంది. ప్రాణ ఆర్థిక నష్టాలు అతి తక్కువ సంభవించేది ఎక్కడ అనేసి అంటే ఈ యొక్క ముఖద్వారం వృద్ధాప్య దశ లేదా ముఖద్వార దశ అనేసి అంటాం. ఇలా మనకి ఈ పరివాహక ప్రాంతంలో చాలా తక్కువగా నష్టం అనేది జరుగుతుంది. అంత పెద్ద గీత నష్టం అనేది వరదపాతం వచ్చినా సరే ఆ ప్రాంతంలో మొత్తం కూడా అదంతా కూడా నిక్షేపణ చేయబడుతుంది కాబట్టి వరద కొంచెం రావచ్చు, కానీ వరద వచ్చినంత మాత్రం అంత పెద్ద నష్టం అయితే జరగదు. ఇది దేనికి అనేసి అంటే ముఖద్వార వరద అనేసి అంటాం. అలా జీవిత దశలో నది యొక్క జీవిత దశను ఆధారంగా చేసుకుంటే 3 రకాల వరదలు కనిపిస్తాయి. పర్వతీయ వరద, మైదాన వరద, ముఖద్వార వరద అనేసి అంటాం. ఆ వరదలు ఏ ప్రాంతంలో ఎలా సంభవించబడుతున్నాయి, ఏది నష్టానికి ఎక్కువగా ఉంది, ఎలా ఉంది అనేది మనం గమనించదగినటువంటి విషయాలు. దీంతో నదీ జీవిత దశలు అనేది కంప్లీట్ చేయబడింది. నెక్స్ట్ వీడియోలో ఇక రిమైనింగ్ వీటిని కంటిన్యూ చేద్దాం. థ్యాంక్ యూ.